조회 금방 끝날 거라면서? 너 나무들보는 이런 일을 하면 안 된다고 생각하는 거지. 주토피아에선 뭐든 될 수 있다고. 플래시 플래시 반짝반짝 플래시. 오랜만이야 친구. 나도 왕 반가워요. 있지 플래시? 내 친구하고도 인사해. 아 자기야 이름이 뭐였지? 음 주디 호수순경입니다. 이랄만 해요. 내가 하는 일이 적성에 잘... 저기 플래시 농담 하나 해줄까? 안돼 안돼 안돼. 안되. 좋지. 좋아. 낙타가 호기 세 개면 뭘까요? 임신부. 이게 약올리잖아. 한심들하다. 이제 손가락만 빨고 앉아있게 생겼으니. 배고파 죽겠어. 그래? 그놈의 사자들만 아니면 우리가 왕노릇을 할텐데. 난 사자가 싫어. 뻔뻔스럽고. 털 많고. 냄새나고. 게다가 하나같이 못생겼어. 오우. 사자들이 그렇게 경팬없진 않을텐데. 임신 사자는 송투하는 중이야. 스카이 형 무파사. 맞아. 그랬고. 공포의 대상이지. 이마 들어도 다리가 부들부들 떨려. 무파사. 우우. 한 번 더. 무파사. 무파사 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 무파사. 저거 많이 재밌어. 머저리 셋이 잘들 노는구나. 하지만 넌 우리의 친구잖아. 그럼 너도 머저리겠네. 이런. 너희들은 이걸 먹을 자격이 없어. 사자 새끼들을 눈앞에 갖다 맞추던데 그거 하나 잡아먹지 못하다니.